హాయ్ ఫ్రెండ్స్, మనం వైజర్ 2 స్పేస్ క్రాఫ్ట్ని పర్మనెంట్గా కోల్పోయామా? చాలా రోజుల నుంచి ఈ ప్రశ్న స్పేస్ లవర్స్ మధ్యలో మెదులుతూ ఉంది. ఎందుకంటే రీసెంట్గా జూలై 28న వైజర్ 2ని ఆపరేట్ చేసే జెట్ ప్రొపల్షన్ ల్యాబొరేటరీ తన అఫీషియల్ వెబ్సైట్లో ఈ విధంగా పోస్ట్ చేసింది. అదేంటంటే జూలై 21న వైజర్ యాంటీనా ఎప్పుడూ ఎర్త్ వైపుకి పాయింట్ అయి ఉంటుంది. కానీ ఆ యాంటీనా సడన్గా 2 డిగ్రీలు టిల్ట్ అయిపోయింది. దాంతో నాసా వైజర్ 2తో కమ్యూనికేషన్ని కోల్పోయింది. ఇక్కడ గుర్తుంచుకోవాల్సిన విషయం ఏంటంటే కమ్యూనికేషన్ బ్రేక్ అయ్యే ముందు నాసా యొక్క డీప్ స్పేస్ నెట్వర్క్ అంటే డిఎస్ఎన్ వైజర్ 2 పంపించిన ఒక హార్ట్ బీట్ సిగ్నల్ని క్యాప్చర్ చేసింది. ఆ తర్వాత నుంచి నాసా తన డీప్ స్పేస్ నెట్వర్క్ ద్వారా 19 బిలియన్ కిలోమీటర్స్ దూరంలో ఉన్న ఇంటర్స్టెల్లర్ స్పేస్లో ట్రావెల్ చేస్తున్న వైజర్ 2 స్పేస్ క్రాఫ్ట్తో మళ్ళీ కమ్యూనికేట్ చేయడానికి కంటిన్యూస్గా ప్రయత్నిస్తుంది. కానీ ఏ ఒక్క ప్రయత్నం కూడా సఫలం కావడం లేదు. వైజర్ 2 ఇంటర్స్టెల్లర్ స్పేస్లో ఒక అన్నోన్ ట్రాజెక్టరీలో ప్రయాణం చేస్తోంది. అసలు ఈ వైజర్ 2 ఎక్కడుంది, అసలు ఉందా లేదా అనే ఈ విషయం గురించి కూడా మన దగ్గర సమాధానం లేదు. ఈ పూర్తి సంఘటన గురించి ఈ వీడియోలో డీప్గా డిస్కస్ చేద్దాం. అందుకే వీడియోని ఎక్కడ స్కిప్ చేయకుండా పూర్తిగా చూడండి. మరి ఇంకెందుకు ఆలస్యం, లెట్స్ స్టార్ట్ అవర్ టుడేస్ ఎపిసోడ్. వాట్ హ్యాపెన్ టు వైజర్ 2? జూలై 21, 2023 వైజర్ 2ని ఆపరేట్ చేస్తున్న సైంటిస్టుల టీం పొరపాటుగా రాంగ్ సిరీస్లో కమాండ్స్ని పంపించారు. అందువల్ల భూమికి పాయింట్ అయి ఉన్న వైజర్ 2 యాంటీనా 2 డిగ్రీలు టిల్ట్ అయిపోయింది. అందువల్ల 1963లో ఆస్ట్రేలియా క్యాన్బెరాలో నిర్మించిన మోస్ట్ స్ట్రాంగెస్ట్ నెట్వర్క్ డిఎస్ఎన్ అంటే డీప్ స్పేస్ నెట్వర్క్ నుంచి వైజర్ 2 కమ్యూనికేషన్ బ్రేక్ అయిపోయింది. ప్రస్తుతం వైజర్ 2 డిఎస్ఎన్ నెట్వర్క్ నుంచి పంపించే ఏ ఒక్క కమాండ్ని రిసీవ్ చేసుకోవడం లేదు. అలాగే వైజర్ 2 నుంచి వచ్చే ఏ డేటాని కూడా మనం కలెక్ట్ చేసుకోలేకపోతున్నాం. అంటే ఇప్పుడు వైజర్ 2కి మనకి మధ్య ఎలాంటి కనెక్షన్ లేదు. ఈ విధంగా వైజర్ 2 కమ్యూనికేషన్ని కోల్పోవడం జెట్ ప్రొపల్షన్ ల్యాబొరేటరీ యొక్క సైంటిస్టుల తప్పే అని చెప్పాలి. ఎందుకంటే దీని వెనుక ఇంకెవరి హస్తం కూడా లేదు. ప్రస్తుతం వైజర్ 2 భూమి నుంచి 19.9 బిలియన్ కిలోమీటర్స్ దూరంలో ఉంది. ఇంటర్స్టెల్లర్ స్పేస్లో ప్రయాణం కొనసాగిస్తూనే ఉంది. ఎప్పుడైతే నాసా యొక్క డిఎస్ఎన్ నెట్వర్క్ వైజర్ 2తో కమ్యూనికేషన్ కోల్పోయిందో అప్పటి నుంచి కమ్యూనికేషన్ తిరిగి పొందడానికి నాసా ప్రయత్నిస్తూనే ఉంది. వైజర్ ప్రాజెక్ట్ మేనేజర్ అయిన సుజనీ డొడా ఈ విషయం గురించి ఏం చెప్తున్నారంటే, మేం ఈ ప్రాబ్లమ్ని సాల్వ్ చేయడానికి డీప్ స్పేస్ నెట్వర్క్ మరియు రేడియో సైన్స్ గ్రూప్ల సహాయం తీసుకున్నప్పటికీ వైజర్ 2 సిగ్నల్ని మేం వినగలమా అని క్వశ్చన్ వేశారు. కమ్యూనికేషన్ బ్రేక్ అయినప్పటి నుంచి మేం కమ్యూనికేషన్ని తిరిగి పొందడానికి అదే పనిగా ప్రయత్నం చేస్తూ ఉన్నాం. జెట్ ప్రొపల్షన్ ల్యాబొరేటరీ కూడా ఒక కొత్త కమాండ్ సిరీస్ని వైజర్ 2కి పంపించింది. ఒకవేళ వైజర్ 2 ఈ కమ్యూనికేషన్కి రెస్పాండ్ అయితే తన యాంటీనాని మళ్లీ భూమి వైపుకు తిప్పుకుంటుంది. కానీ ఇలా జరిగే అవకాశం చాలా తక్కువగా ఉంది అని డోడా మెన్షన్ చేసింది. ఇక్కడ ప్రశ్న ఏంటంటే, మళ్లీ మనం వైజర్ 2 కమ్యూనికేషన్ పొందే అవకాశం ఉందా? వైజర్ 2 నుంచి సిగ్నల్స్ లాస్ అయిన తర్వాత నుంచి నాసా డిఎస్ఎన్ నెట్వర్క్ వైజర్ 2 యాంటీనాని సరిచేసేందుకు అదే పనిగా కమాండ్స్ పంపుతూ ఉంది. వైజర్ నుంచి వచ్చే సిగ్నల్స్ను రిసీవ్ చేసుకోవడానికి కూడా ప్రయత్నిస్తోంది. అయితే ఈ విషయంలో నాసాకి కొంతవరకు సక్సెస్ కూడా లభించింది. ఎందుకంటే 1 ఆగస్టు రోజున నాసా తన అఫీషియల్ వెబ్సైట్లో డిఎస్ఎన్ నెట్వర్క్ సహాయంతో వైజర్ నుంచి వచ్చిన వి క్యారియర్ సిగ్నల్స్ని డిటెక్ట్ చేశామని పోస్ట్ చేసింది. ఇప్పుడు ఆ సిగ్నల్స్ని వైజర్ 2 భూమికి పంపిస్తూ ఉంది. ఎందుకంటే ఈ విషయంలో వైజర్ 2 యాంటీనా భూమి వైపుకి తిరిగి లేదు. అందువల్ల క్యారియర్ వీక్ సిగ్నల్స్ చాలా వీక్గా ఉంది. దాంతో సిగ్నల్స్లో ఉన్న డేటాని మనం ఎక్స్ట్రాక్ట్ చేయలేకపోతున్నాం. అయితే నాసా సైంటిస్టులు ఈ వి క్యారియర్ సిగ్నల్స్కి హార్ట్ బీట్ అని పేరు పెట్టారు. ఎందుకంటే గత 46 సంవత్సరాలుగా మనం సోలార్ సిస్టమ్స్ని ఎక్స్ప్లోర్ చేస్తున్న వైజర్ 2 సిగ్నల్స్ లాస్ అవటం వల్ల జూలై 21 తర్వాత లభించిన ఈ సిగ్నల్స్ ఒక కొత్త ఆశని రేకెత్తించింది. ఈ సిగ్నల్స్ వల్ల ఇప్పటికీ వైజర్ 2 బ్రతికే ఉందని, తన జర్నీని కొనసాగిస్తుందని తెలుస్తోంది. వైజర్ 2 నుంచి లభిస్తున్న ఈ వీక్ సిగ్నల్స్ కారణంగా తొందరలోనే కమ్యూనికేషన్ రీఎస్టాబ్లిష్ చేసే అవకాశం ఉందని నాసా అఫీషియల్స్ చెప్తున్నారు. ఈ విషయం గురించి ఆగస్టు 1న నాసా జెట్ ప్రొపల్షన్ ల్యాబొరేటరీ అఫీషియల్ ట్విట్టర్ అకౌంట్లో వైజర్ 2 నుంచి వస్తున్న ట్రాన్స్మిషన్ సిగ్నల్స్ని ఇంజనీర్స్ రికార్డ్ చేయగలుగుతున్నారు అని ట్వీట్ చేశారు. వైజర్ స్పేస్ 2 క్రాఫ్ట్ అలైవ్ అండ్ ఆపరేటింగ్ కండిషన్లో ఉంది అని ఈ హార్ట్ బీట్ సిగ్నల్స్ ద్వారా తెలుస్తుంది. దీని గురించి సైంటిస్టులు ఏం చెప్తున్నారంటే, వైజర్ 2 కమ్యూనికేషన్ కోల్పోయినప్పటికీ అది మాత్రం ఎక్స్పెక్టెడ్ ట్రాజెక్టరీలోనే ముందుకు సాగుతోంది. ప్రస్తుతం వైజర్ 2 భూమి నుంచి ఎంత దూరంలో ఉంది అంటే డిఎస్ఎన్ నెట్వర్క్ సిగ్నల్ లైట్ స్పీడ్తో ప్రయాణించినప్పటికీ వైజర్ 2 వరకు చేరడానికి 18.5 గంటల సమయం పడుతుంది. ముందు చెప్పినట్లుగా కమ్యూనికేషన్ కోల్పోవడం వల్ల డిఎస్ఎన్ నెట్వర్క్ కూడా కమ్యూనికేట్ చేయలేకపోతుంది.
ఒకవేళ ఎలాంటి సిగ్నల్ని కూడా వైజర్ 2 రిసీవ్ చేసుకోకపోతే అప్పుడు మనం మిడ్ అక్టోబర్ వరకు వెయిట్ చేయాల్సి ఉంటుంది. తర్వాత వైజర్ 2 ఇన్బిల్ట్ కోడెడ్ ఇన్స్ట్రక్షన్స్ ప్రకారం తన యాంటీనాని సరిచేసుకుంటుంది. అందుకే అలాంటి సిచ్యువేషన్ కోసం సైంటిస్టులు ముందుగానే కొన్ని కమాండ్స్ని వైజర్లో ఇన్స్టాల్ చేశారు. ఒకవేళ ఎప్పుడైనా వైజర్ 2 యాంటీనా మిస్ప్లేస్ అయినా కూడా సెల్ఫ్ ప్రోగ్రామ్ ద్వారా యాంటీనాను రీసెట్ చేసి సరిచేసుకుంటుంది. ఈ విధంగా చేయడం వల్ల వైజర్ 2 కమ్యూనికేషన్ పర్మనెంట్గా లాస్ అవ్వడం జరగదు. అందుకే గత 46 సంవత్సరాల నుంచి వైజర్ 2 నాసాతో కమ్యూనికేషన్ ఎస్టాబ్లిష్ చేస్తూనే ఉంది. ఇప్పుడు మీకు అర్థమయ్యే ఉంటుంది, నిజానికి నాసా వైజర్ 2ని పర్మనెంట్గా కోల్పోలేదు, కానీ ప్రస్తుతానికి మాత్రం కమ్యూనికేషన్ బ్రేక్ అయింది. ఆటో రీసెట్ జరిగి వైజర్ 2 యాంటీనా మళ్ళీ ఎర్త్ వైపు పాయింట్ అవుతుంది. దాంతో డిఎస్ఎన్ నెట్వర్క్ మళ్ళీ వైజర్ 2తో కమ్యూనికేషన్ ఎస్టాబ్లిష్ చేస్తుంది. అందుకోసం ఇంకొద్ది నెలలు వెయిట్ చేయాల్సి ఉంటుంది. ప్రస్తుతం వైజర్ 2తో కమ్యూనికేషన్ బ్రేక్ అయినా కూడా ఇప్పటికీ దీని ట్విన్ బ్రదర్ వైజర్ 1 నాసా డిఎస్ఎన్ నెట్వర్క్తో కనెక్ట్ అయి ఉంది. వైజర్ 1 సోలార్ సిస్టమ్ చివరికి ప్రయాణిస్తూనే ఉంది. ప్రస్తుతం వైజర్ 1 భూమి నుంచి 24 బిలియన్ కిలోమీటర్స్ దూరంలో ఉంది. అయితే రీసెంట్గా ఆగస్టు 5న ఒక కొత్త అప్డేట్ వచ్చింది. ముందు చెప్పినట్లుగా ఆస్ట్రేలియా క్యాన్బెరాలో ఉన్న డీప్ స్పేస్ నెట్వర్క్ నుంచి నాసా సైంటిస్టులు వైజర్ 2తో కనెక్ట్ అవ్వడానికి అదే పనిగా ప్రయత్నిస్తూ ఉన్నారు. అందుకోసం సిరీస్ ఆఫ్ ఇన్స్ట్రక్షన్స్ని కంటిన్యూస్గా పంపుతూనే ఉన్నారు. కానీ ఎంత ట్రై చేసినా ఏ ఒక్క ప్రయత్నం కూడా ఫలితం ఇవ్వడం లేదు. అయితే ఆగస్టు 5న నాసా తన అఫీషియల్ వెబ్సైట్లో ఆగస్టు 4th 12:29 AM EDT అంటే ఈస్టర్న్ డే టైం, ఇండియన్ టైం ప్రకారం ఆగస్టు 5th మార్నింగ్ 9:59 AMకి డిఎస్ఎన్ స్పేస్ నెట్వర్క్ వైజర్ 2 ప్రాపర్ కమ్యూనికేషన్ని ఎస్టాబ్లిష్ చేసింది అని నాసా పోస్ట్ చేసింది. అప్పుడు స్పేస్ క్రాఫ్ట్ పంపిస్తున్న సైంటిఫిక్ డేటాని నాసా సైంటిస్టులు కలెక్ట్ మరియు రీడ్ చేయగలుగుతున్నారు. ఇప్పుడు నాసా మరియు వైజర్ 2 కమ్యూనికేషన్ తిరిగి ఎస్టాబ్లిష్ అయింది. అయితే ఇక్కడ ప్రశ్న ఏంటంటే, ప్రస్తుతం వైజర్ 2 ఎక్కడుంది? వైజర్ 2 మరియు దీని ఐడెంటికల్ ట్విన్ వైజర్ 1 రెండిటిని 1977లో లాంచ్ చేశారు. లాంచ్ అయినప్పటి నుంచి ఈ రెండు స్పేస్ క్రాఫ్ట్లు కూడా బిలియన్స్ ఆఫ్ కిలోమీటర్స్ ప్రయాణిస్తూ ఉన్నాయి. ఇంతవరకు వేరే ఏ స్పేస్ క్రాఫ్ట్ కూడా ఇంత దూరాన్ని ప్రయాణించలేదు. ఫ్యూచర్లో కూడా ఈ రికార్డ్స్ని బ్రేక్ చేయడం చాలా కష్టమే అవుతుంది. హ్యూమన్ హిస్టరీలో కేవలం 2 స్పేస్ క్రాఫ్ట్లు మాత్రమే ఇంటర్స్టెల్లర్ స్పేస్లో అడుగుపెట్టాయి. ఆగస్టు 2012లో వైజర్ 1 సోలార్ సిస్టమ్ని దాటుకుని ఇంటర్స్టెల్లర్ స్పేస్లో అడుగుపెట్టిన మొట్టమొదటి క్రాఫ్ట్ అవుతుంది. డిసెంబర్ 2018లో వైజర్ 2 సన్ యొక్క హీలియోస్పెరా బబుల్ని దాటి ఇంటర్స్టెల్లర్ స్పేస్లో అడుగుపెట్టింది. హీలియోస్పెరా అనేది సూర్యుని స్ట్రాంగ్ మ్యాగ్నెటిక్ ఫీల్డ్తో జనరేట్ చేయబడిన ఒక బబుల్ అవుతుంది. సోలార్ సిస్టమ్ ఈ 2 బబుల్స్ లోపలే ఉంది. ఇంటర్స్టెల్లర్ స్పేస్ నుంచి వచ్చే డేంజరస్ రేడియేషన్ నుంచి సోలార్ సిస్టమ్స్ని ఈ బబుల్ ప్రొటెక్ట్ చేస్తుంది. 1977లో రెండో వైజర్ స్పేస్ క్రాఫ్ట్ని లాంచ్ చేసినప్పుడు కేవలం 5 సంవత్సరాల సర్వీస్ పీరియడ్ని ఎక్స్పెక్ట్ చేశారు. కానీ ఈ 2 స్పేస్ క్రాఫ్ట్లు కూడా అందరి ఎక్స్పెక్టేషన్ని దాటి 46 సంవత్సరాలు పనిచేశాయి. ఇప్పటికి కూడా సర్వీస్లోనే ఉన్నాయి. కానీ ఇప్పుడు ఈ స్పేస్ క్రాఫ్ట్స్ యొక్క న్యూక్లియర్ పవర్ బ్యాటరీ సప్లై చాలా వరకు తగ్గిపోయింది. అలాగే వీటి యొక్క కొన్ని ఎక్విప్మెంట్స్ పనిచేయడం మానేశాయి. వచ్చే 5 సంవత్సరాల లోపు ఈ స్పేస్ క్రాఫ్ట్స్ యొక్క కమ్యూనికేషన్స్ డివైజెస్ కూడా ఆఫ్ అయిపోనున్నాయి. నా అంచనా ప్రకారం ఈ 2 వైజర్ స్పేస్ క్రాఫ్ట్లు కూడా 2026 వరకు ఆపరేషన్లో ఉంటాయి. రీసెంట్గా జేమ్స్ వెబ్ స్పేస్ టెలిస్కోప్ రింగ్ నిబల్ యొక్క గ్లోయింగ్ గ్రీన్ అండ్ పర్పుల్ ఐ కలర్ఫుల్ ఇన్ఫ్రారెడ్ ఇమేజ్ని క్యాప్చర్ చేసింది. ఇదే ఇంతవరకు రింగ్ నిబల్ యొక్క డీటెయిల్డ్ ఇమేజ్ అని సైంటిస్టులు చెప్తున్నారు. భూమి నుంచి దాదాపు 2200 లైట్ ఇయర్స్ దూరంలో ఐరా కాన్స్టలేషన్లో ఉన్న ఈ రింగ్ బబుల్ని మిస్సైర్ 57 అని కూడా అంటారు. దీని షేప్ కారణంగా సైంటిస్టులు బాగా అట్రాక్ట్ అవుతున్నారు. సూర్యుడు యంగ్ విజన్ మరియు రెడ్ జైంట్ స్టార్స్ని స్టడీ చేసే విషయంలో ఈ నిబల్ సహాయపడుతుంది. ఎందుకంటే ఈ రింగ్ నిబల్ ఓల్డ్ రెడ్ జైంట్స్తో ఫుల్గా నిండిపోయింది. ఈ ఇమేజ్లో నిబల్ లోపల ఉన్న స్టార్స్ కూడా క్లియర్గా కనిపిస్తాయి. ఇక్కడ కనిపిస్తున్న బ్రైట్ డాట్స్ అన్నీ కూడా స్టార్స్ అవుతాయి. ఇవన్నీ కూడా వాటి చావుకి దగ్గరలో ఉన్నాయి. కానీ ఇక్కడ ఉన్న మోస్ట్ ఆఫ్ ద స్టార్స్ ఓల్డ్ రెడ్ జైంట్ స్టేజ్లోనే ఉన్నాయి. అవి వాటి చావుకి దగ్గరగా వెళుతున్నాయి. వీటిని సన్ యొక్క ఫ్యూచర్ విజన్ అని సైంటిస్టులు అంటున్నారు. వచ్చే 5 బిలియన్ సంవత్సరాల్లో సూర్యుడు కూడా ఒక రెడ్ జైంట్ స్టార్గా మారిపోతాడు. దాంతో మెర్క్యూరీ, వీనస్, మార్స్ని మింగేస్తుంది. కానీ ఇలా జరగడానికి చాలా సమయం పడుతుంది. అప్పట్లోగా మనం టైప్ 2, టైప్ 3 సివిలైజేషన్గా రూపాంతరం చెందుతాం. అప్పుడు అడ్వాన్స్డ్ టెక్నాలజీ ఉపయోగించుకుని మనుషులు సోలార్ సిస్టమ్ని దాటి వేరే స్టార్ సిస్టంలో స్థిరపడిపోతారు.
ఫ్రెండ్స్, మరి ఈ వీడియో గురించి మీ అభిప్రాయం కామెంట్ ద్వారా తెలియజేయండి. ఈ వీడియో నచ్చితే లైక్ చేయండి, షేర్ చేయండి. ఇలాంటి మరిన్ని వీడియోస్ కోసం మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి.